పెద్ద కప్ ఉంటుంది. అది ఈరోజు ఓపెనింగ్ మన ఎంపీ గారు, జీవీఎల్ గారు, కేఎన్ఆర్ గారు, గడు గారు, అంగరామ్ గారు వీళ్ళందరూ కలిసి ఈరోజు చేసి ఓపెనింగ్ చేయడం జరిగింది. సో ఫ్యూచర్లో కూడా ఏంటంటే ఇది విశాఖపట్నం మార్షల్ ఆర్ట్స్కి కావాలి. అది ప్రైమ్ మినిస్టర్ గారితో జీవీఎల్ గారు మాట్లాడుతూ ఉన్నారు, అపాయింట్మెంట్ ఇస్తూ ఉన్నారు. సో అక్కడికి వెళ్ళి ఏంటంటే మార్షల్ ఆర్ట్ని ఒక మంచి అంటే స్పోర్ట్గా ఇక్కడ విశాఖపట్నంలో కాకుండా భారతదేశంలో చేయాలి. అండ్ హెల్త్ విషయంలో చాలా యూస్ఫుల్, సెల్ఫ్ డిఫెన్స్ చాలా అవసరం, మహిళలకు చాలా అవసరం. సో ఆ విధంగా చాలా యాంగిల్స్లో ఇది చాలా యూస్ఫుల్. డిసిప్లిన్, డెడికేషన్, డివోషన్, ఆ విధంగా ఇది చేయాలని ఒక విజన్ మాకుంది. అది ఆయన తప్పకుండా పిఎం దగ్గర అపాయింట్మెంట్ చేశారు, మాకు రిప్రజెంటేషన్ చేయడానికి అవకాశం ఇస్తా ఉన్నారు. ఎంతో బిజీగా ఉన్నప్పుడు జీవీఆర్ గారు వచ్చినప్పుడు ఆయనకి ధన్యవాదాలు చెప్తాం. ఈరోజు ఎంతోమంది ఇక్కడ మాస్టర్స్ వచ్చినారు, చాలా సంతోషం. ఇదే అట్మాస్ఫియర్, ఇదే స్పిరిట్, ఇదే ప్యాషన్ని కంటిన్యూ చేయాలి. అందరూ ఫిట్గా ఉండాలి, అందరూ వాళ్ళ ఫిజికల్ బాగా స్ట్రాంగ్గా పెట్టుకోవాలి. హెల్త్ చాలా ఇంపార్టెంట్ కాబట్టి నేను చెప్పేటప్పుడు కూడా ఏంటంటే హెల్త్ ఉంటే అన్నీ ఉంటాయి. హెల్త్ సరిగ్గా ఉంటే మనం ఏదైనా చేసుకోవచ్చు. హెల్త్ లేదంటే మనం ఎంత డబ్బు ఉన్నా, ఎంత నాలెడ్జ్ ఉన్నా ప్రయోజనం ఉంది. సో హెల్త్ ఫస్ట్ కాబట్టి హెల్త్ని బాగా చూసుకోవాలి. మేము అందరూ ఏంటంటే కరాటే వాళ్ళు ఏంటంటే మిగిలిన వాళ్ళకు ఇన్స్పిరేషన్గా ఉండాలి. అంటే మనుషులు ఇలా ఉన్నారు, మేము ఎందుకు అలా ఉండకూడదు చెప్పి వేరే వాళ్ళు కూడా ఇన్స్పిరేషన్ రావాలంటే మనందరం కష్టపడాలి. మనం వచ్చి ఎగ్జాంపుల్గా ఉండాలని చెప్పి చాలామంది మాస్టర్స్ చెప్పడం జరిగింది. సో ఐ విష్ దెమ్ ఆల్ ది బెస్ట్. అండ్ సతీష్ కూడా మై బెస్ట్ విషెస్ అండ్ సపోర్ట్ ఎప్పుడు సతీష్ ఉంటుంది. ఇలాంటి ప్రోగ్రామ్స్ ఆయన చేశారంటే డెఫినెట్గా మేము ముందుకుంటాం అండ్ మంచి ఇంటర్నేషనల్ లెవెల్కి వెళ్ళాలని నాకు థ్యాంక్ యూ, ఆల్ ది బెస్ట్.